얘들아 안녕. 근데 내일 일바로 들어오던 독초는 그래. 그리고 오늘 철복순이는 오늘 학교에서 큰 병 들어가지고 119에 삐용이 있고 철복순이 괜찮을까나? 응 알겠어. 쿨바마 뭐지? 지금 나도 그 기분 알아. 너네 그래서 이거 뭔데 그러니? 안녕하세요. 행주부리. 그래, 오늘은 케첩 필요 없네. 어머, 박 학생 반가워요. 미안해요. 우리 앵두와 공부학생 교장 선생님 다 들어오세요. 국내 방송으로. 아, 네, 안녕하세요. 설명 좀 길어요. 아주 뻔뻔한 선생님 들어오셨네요. 아니 어이가 없네. 어디서 1학년 2반 선생님이 그러세요? 그리고 애들 말고 선생님 교육과 공부 처음부터 다시 배우고 온다. 실시! 왜요? 왜요? 아니 선생님이 실시간에서 애들만 불러서 선생님만 실컷 선생님만 까셨잖아요. 실컷. 저도요. 1학년 2반 무슨 아니야 뒷땅꾼 시피콰이어. 완전 화났네. 헐, 넌 역시 뻔뻔하다. 에휴, 너 모습이 이렇게 부끄럽지도 않냐? 다 큰 어른이 맞아? 할수록 댓글이 이상해져. 우리 학교에서 지는 생각도 하지 마요. 너무 창피하니까요. 그리고 꼴보기도 싫어요. 그리고 제 눈은 다시 띄었다가 112 불러요. 그리고 여기서 여기까지 운 좋은지 하세요. 여러분은 직업 가질 때 이런 직업 절대 가지지 마요. 그럼 이만.